พี่ ทางคุณมาดามเฮ็ด มาดามเฮ็ดเพิ่นนั่นเก็บทางอันนั้นศรีสะเกษ จอยเนี่ยมาเก็บทางอุดร ยายนาแล้วก็มาเก็บทางอุดรนี่แหละจ้ะ ใช่อุดร อุดรก็ไปนำกันตัว คนอุดรก็ไปนำกัน ข้างอุดร นี่จ้ะ นั่น ซุมื้อนี่ใส่ส่งขาสั้นแล่นนำผู้บ่าวโลด บ่ได้จ้อนยากซุมื้อนี่ บ่ เอ้ย บ่ต้องจ้อนสิละ ย่านเหยียบตรงสินหัวขวม ย่านบ่ทันผู้บ่าว บ่ใส่หัวมันละสินซุมื้อนี่ เอ้ย มันใส่กางเกงเอา โอ้ ตะกร้าเจ้าแหม งามบ่ งามจ้ะ ข่อยเก็บคราวเดียวบางทีละ เฮ้ย แต่ดอกใหญ่ๆ งามๆ เจ้าน่ะ คุณจ่าเล่มเอา เล่มเอาเอียเอ้ย ใส่เบิ่งของแต่ละคลิป ของแต่ละคลิปว่าซั่น ของแต่ละกระตา อู้ อันนี้ของคุณเอนจอยนะจ๊ะ อันนี้ตะกร้าที่สองเด้อ พูดแล้ว มาแม่นจ้ะ ใส่ซ้ำนี่ เอียเพิ่นก็เทใส่นำกันนั่นเด้ อ๋อ เทใส่นำกันเนี่ย จ้ะ ไปจ้ะ ไปหาต่อจ้ะ โอ้ มางัดแงะเอาเห็ดมันปูดอกน้อยๆ แถวนี้จ้ะ น้อยคักน้อยแน่หลาย ตี้อยู่ใต้หญ้าพี่จ้ะ มาดามเฮ็ดเอิ้นหาพี่พรกับพี่ละไมแตกสาดๆ สาดๆ อยู่จ้ะ มึงแน่นี่จ้ะ โอ้ย มึงแน่นี่เห็ดมันปูจ้ะ พ่อแม่พี่น้อง พุ้นนะ โอ้ย อายงามแต่ละจ้ะ พุ้นนะ อู้ เอาตำกล้อง อู้ ขายาวขนาดจ้ะ อู้ พุ้นนะ อู้ เอา นี่ดอกหนึ่ง โอ้ย จนตำแตก พ่อแม่พี่น้องเอ้ย แต่แม่นจอยเนาะ พุ้นนะ สองดอกอยู่นำกันจ้ะ เฮ้ย เดี๋ยวจะไปหาต่อจ้า โอ้ย โอ้ย เห็ดมันปูจ้ะ อู้ โอ้ย สองดอก พ่อแม่พี่น้อง เอาขึ้นมา ขึ้นมา โอ้ ขาขาด พุ้นนะจ้ะ สองดอก อีกดอกหนึ่ง น้อยๆ แน่งๆ อู้ ขามันก็งามอยู่จ้ะ พี่นะ ไปปิดไว้จ้ะ เห็ดมันปูจ้า หาต่อจ้า เขาเจ้าย่างหนีปลาจอยไปแล้ว พี่ดอกหนึ่ง พุ้นนะจ้ะ โชคดียังได้เก็บเห็ดมันปูอยู่จ้า เก็บแล้วหั่น สีเหลืองงามขนาดเห็ดมันปูพ่อแม่พี่น้อง ว้าย เบิ่งแน่พุ้นนะจ้ะ ว้าย จ้า ใส่ละ ใส่ละ นั่นดอกหนึ่ง เอาดอกนี้ก่อนจ้ะ โอ้ อู้ย มันละสองดอกอยู่พุ้น โอ้ เพิ่นละมีอัน เพิ่นละเกิดเนาะ จนดอกแตกพ่อแม่พี่น้องจ้ะ นี่จ้า ถ่ายเอา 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 วนแล้ว โอ้ย ขางามตัวละเอ้ย อู้ ดอกตันดีขนาดวะ อุ้ย พุ้นน่ะ ดอกงาม ดอกงาม อันหญ้าเขียวๆ แน่มาในเหลือง เล่มเอาดอกนี้ก่อน เสียดาย เพิ่นสิให้ เพิ่นบ่ได้มานำหมู่น่ะ เก็บเอาคัก เฮาสิให้ แม่น พุ้นน่ะ เกิดอยู่ใต้หญ้าพุ้น พ่อแม่พี่น้องจ้า อันนี้มันเปีย อันนี้เด้ อู้ พุ้นน่ะ เก็บ โอ้ย พ่อแม่พี่น้อง โอ้ย ขามันแข็งขนาดเด้เจ๊ เออ ของมันเย็นไงมัน โอ้ย ขาเหียงคือผู้เก็บแต่เนาะ บัดทีนี้เนาะ อันข้าง มันสิออกหลายที่เนาะ แม่นอยู่ ถ้ามันหนามัน เบิ่งแน่จ้ะ นี่ละ นี่ละ โอ้ย จักสิเอาเจ้าแบบใด อันนี้เจ้าเกิดอยู่ใต้หญ้าแล้วไห้ โอ้ ดอก โอ้ย ก็เลยสิได้เอาเสียมขุดเอาซ้ำเทื่อดอก พ่อแม่พี่น้องเอ้ย ดอกสั้นดอกเหียนขนาดจ้ะ ไปหาต่อจ้า มันดอกน้อยหลาย มันแนมบ่เห็น พ่อแม่พี่น้องเอ้ย เบิ่งจ้ะ อุ้ย พุ้นน่ะ ดอกงามขนาด มาเบิ่งหม่องนี้กำลังเกิด พ่อแม่พี่น้องจ้ะ จะคว่ำ จะคล้องคอ มันสูบแล้วนี่จ้ะ ฮะ อุ้ย มันกำลังเกิดใหม่ตัวนี้แม่เจ๊ นี่เนาะ พุ้นน่ะจ้ะ อุ้ย เบิ่งเด้นี่ โอ้ย อันนี้มันนอนแล้ว เบิ่งเด้นี่ โอ้ ดอกงามขนาดวะ โชคดีขนาดเนาะ ที่เก็บสารพัดเห็ดเลยจ้ะมื้อนี้ โอ้ ไอ้โทมัสอันลาวถ่ายเอา อันน้องจอยก็นั่ง 90 องศาเลยงานนี่ กะซ่างจ้ะ ได้หมดถ้าสดชื่นเนาะจ้ะเนาะ อันมันย้อนแสงนี่เด้อจ้ะเด้อ นี่หน่อยแน่ๆ กันเล็มเอาพ่อแม่พี่น้องเอ้ย ไปหาต่อจ้ะ แดดกำลังดี ป๊าด พ่อแม่พี่น้อง เห็ดหนังไก่ดอกบานบักใหญ่บานเพลอพลาจ้ะ อุ้ย เสียกอดอุ้ย มันเน่า เบิ่งดอกๆ นี่ เบิ่งสิ มันเน่าแล้ว ป๊าด โอ้โห สุดยอด สุดยอด ตัวนี้สำ นะ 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 อุ้ย หาเห็น แค่ดัวดีกอด Ik zal godt. Ik zal godt, okay. Stopper vi det. Må se den der. ฮะ อุ้ย เฒ่าเฝ้าป่าอยู่นี่แหละจ้า บ่เอาแล้วจ้า ดอกเบ้อเร่อเบ้อร่าเลย Ser godt ud, hva'? De kæmpestore en, hva'? Ja. มันเน่าอะ เบิ่งอันนี้ก็เน่าแล้วจ้า พ่อแม่พี่น้อง Den der, den er ikke særlig god, vel? ขามันได้บ่ใหญ่ เอานี่ ปล่อยเราเฝ้าป่านี่แหละ ได้แล้ว มันนอน ดอกบักใหญ่หนึ่งพ่อแม่พี่น้องจ้า เลิศจ้ะ ไปหาต่อค่ะ พ่อแม่พี่น้อง เบิ่งใหญ่เพิ่นพ่อ นึกว่ามันเห็ดพิษ โอ้ย นึกว่าเห็ดพิษ โอ้ย บ่ได้ใช่ เห็ดหนังไก่สวยจ้ะ เลิศ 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 เห็ดมันปู โอ้ เห็ดมันปู พ่อแม่พี่น้อง เออเนาะ สาวขนาด โอ้ จะแม่นปวงจ่อยก็ได้ ยังมีอีกอยู่วะ เออ มีดอกน้อยๆ โอ้ พุ่นน่ะสองดอก เลิศค่ะ เลิศใหญ่ เลิศ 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 ใส่ถังเข้าไปจ้ะ งามขนาด ปวดโพกโม่กี้เพิ่นว่า เอาละ เนี่ยดอกหนึ่งอยู่นี่ อยู่ในป่านี่ ตัวดีกัด เห็ดหนังไก่จ้ะ โอ้ย พ่อแม่พี่น้องเห็นบ่ล่ะจ้ะ น่ะดอกหนึ่ง ไอ้โทมัสเราจกอยู่พุ่น เอ้ย อันนี้ก็ได้แล้วจ้ะ งามจ้ะ ไป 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 หาต่อค่ะ โอ้ย เห็ดมันปูมาเกิดอยู่ใต้กอไม้พี่นะ โอ้ย จะแม่นเอายาก เห็นบ่จ้า พ่อแม่พี่น้องพุ่นน่ะ อุ้ย พุ่นน่ะ อู้ จะแม่นเก็บยากเก็บแค้น พ่อแม่พี่น้องจ้า อู้ โอ้ พี่ละไมคิดฮอดอยู่เด้อ พี่ละไม แซวพี่ละไมจ้ะ เจอค่ะ กำลังจกอยู่เนี่ย โอ้ย เห็ดอะไรอ่ะ เห็ดมันปูจ้า โอเค โอ้ย เห็ดมันปู เห็ดสีเหลืองอ่ะใช่ปะ จ้ะ ป๊าด มันไปหลบอยู่อย่างนั้นบ่ อยู่ในหลืบเนี่ยพี่ โอ้ย ยังมองไปเห็นอีกเนาะ โอ้ย สายตาเพชฌฆาต ยอดเลยว่ะ โอ้ย ขนาดไปหลบอยู่แล้วยังเจออีก โอ้ย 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 เห็นบ่ล่ะพ่อแม่พี่น้อง เห็นน้ำจอยบ่ล่ะ มันอยู่พุ่นน่ะ โอ้ย งัดออกมาทั้งเละทั้งอันนั้นหมดแล้ว โอ้ย ล้ม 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 โอ้ย พุ่นน่ะจ้ะ เห็นบ่พุ่นน่ะ น้ำจอยสิเอาออกมาพี้เด้อ อยู่ในหลุม ในหลืบพุ่นน่ะจ้ะ น่ะ โอ้ย ทั้งพังทั้งอันนั้นพ่อแม่พี่น้องจ้ะ ส่วนสิเก็บได้ พุ่นน่ะจ้ะ อ้าว คักบ่จ้า คักบ่ ดอกเห็ดนะ งามขนาดพ่อแม่พี่น้องจ้า พุ่นน่ะ อุ้ย พุ่นน่ะ เห็ดมันปูดอกนี่ก็งามคักจ้ะ พุ่นน่ะ โพดอีหลีจ้ะ โพดอีหลี คักงามอีหลี พุ่นน่ะจ้ะ งามคักเนาะพ่อแม่พี่น้องเนาะ ขาเพิ่นนี่อวบๆ ขาวๆ จ้ะ งามขนาด เอาเข้าตะกร้าก่อนจ้ะ เอ้ย ดอกสวยด้วยค่ะ เห็นบ่นี่ เห็นบ่ เอ้ย พี่ละ มาคักแถวบัดนี้เลิศจะเลิศ ปัดติโทษนะ ขายาวอีก กล้าตะเว้ากันพี่ละไม้นี่ พุ่นน่ะ เจอเห็ดเฉยเลยอ่ะ เกือบเหยียบ สวยด้วย เกือบเหยียบพุ่นน่ะ เดี๋ยวเบิ่งขามันจะยาวแค่ไหน ป๊าด วันนั้นว่าตา ค่ะ ดอกสวย ดอกสวย เออ วันนั้นว่าเจ้าของตาบ่ดี พี่ละไมนี่ไว้ใจไม่ได้นะเนี่ย โกหกซึ่งหน้า งามงาม ดอกสวยจ้ะ ดอกสวย ยังมันสีแดงๆ นะ โอ้ย อย่าไปใกล้มัน เห็นหยังมันสีแดง ๆ อย่าไปใกล้มัน เดี๋ยวอ้ายชนมาเซาสิย้าน ไปหาต่อจ้า พ่นพิษออกใส่เด้ ดอกใหญ่เด้อ เบิ่งแหน่จ้า เดี๋ยว เบิ่งแหน่จ้า ดอกงามขนาดพ่อแม่พี่น้องจ้า พุ้นน่ะ อู้ สะออนดอกเห็ดจ้า โพดโพ โพดโพ ไปเบิ่งจ้า ไปเบิ่ง ไปดูเขาลงแขกเกี่ยวข้าวกันหรือเปล่า โอ้โห ป่าชุ่มชื่นดีขนาดเด้อจ้าเด้อ ถ่ายค่ะ ป่าชุ่มชื่นสวยจ้ะ เขาสิถ่ายรูปเห็ด เขาบ่ถ่ายรูปเจ้าน่ะ โอ้แล้ว โอ้ย ดีใจยังไง โอ้ คักคัก เก็บ เก็บ ใหญ่ เก็บ เก็บ อ่ะ นั่งเก็บไว้หน่อย พุ้นนะจ้ะ เก็บ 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 เก็บเลยจ้า เก็บเลย เก็บช่วยกัน สวยจ้ะ สวย เบิดเมืองของความสวยเลยจ้ะ งามคักจ้ะพ่อแม่พี่น้องจ้า มาดามเจ้าเสกคาถาอยู่หม่องมันบ่ โอเคจ้ะ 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 จ้ะ โอเคค่ะ ตามสะดวก ดอกใหญ่ดอกสวยพี่พร พี่พรนี่ตาดีจริงๆ น่าเดินตามตูดพี่พรตั้งนานแล้ว ถ้าไม่ได้นะพรก็ไม่ได้เก็บหรอกเห็ดนะ ใครบอกเดินตามตูดพี่โทมัสก็เดินเป็นดงอยู่ เดินตามผู้ใหญ่หมามันกัด จะต้องเดินให้ห่างกี่ก้าวกี่เมตร พี่ละไมมาเก็บตรงนี้ พี่ละไมเก็บ เดินห่างกี่ก้าวกี่เมตร ผู้ใหญ่อาบน้ำร้อนมาก่อน น้ำร้อนน่ะอุณหภูมิเท่าไหร่ ฟังอยู่ค่ะ คุณพี่ขา เด็กๆเขาคิดเองได้ เอ้า หน้าตางามก็เว้าม่วนคือหน้าตาจ้ะเนาะ แม่น เขาเป็นไรเว้าม่วน มีไผขี้ฮ้ายเด้อ มีแต่ผู้งามๆเด้อ พูดถูกใจถูกใจ ใช่ค่ะ คุณพี่ค่ะ รู้ว่าตัวเองขี้เหร่ก็ยังชื่นใจอยู่นะ ใช่ ไม่มีใครขี้เหร่พี่ละไม พวกเราสวยกันทุกคน ใช่ ถ้าพวกเราขี้เหร่โลกนี้ไม่มีใครสวยแล้วพี่ ใช่ บอกไปเนาะพ่อพี่น้องนะจ๊ะ บอกความจริงแม่พ่อแม่พี่น้อง มาจ้า ยื่นมือเข้ามาเก็บเห็ดนำพวกจอย เอาหยุมแล้วบัดนี้อดหยุมบ่ได้พ่อแม่พี่น้องจ้า หยุมหยุมหยุม เก็บไปเก็บมาก็หลงหยุมคือเก่านั่นล่ะจ้ะ เก็บมัน คันสิมาเก็บเทื่อละดอกก็สิบ่ย้านบ่ทันมาดามเห็ดเพิ่น ก็ต้องหยุมเอา มาดามเห็ดเพิ่นเร็วกว่า มาดามเห็ดเพิ่นน่ะเก็บเร็วกว่า เราเก็บแป๊บเดียวเราได้เต็มกระถางเลย เอ้ย เราเก็บแบบใดวะ เซียนเห็ดขนาดนั้น หน้าบ้าน หน้าบ้าน เออ หน้าบ้าน หน้าบ้าน หยุมม่วนขนาดดอกใหญ่ๆนี่ อื้อหือ สะใจ จ้า สะใจอีหลี โอ้ เป็นหยังล่ะจ๊ะ โยนผิดตะกร้า เอ้า ใส่เข้าไป เอาไปใส่น่อง ใส่โลด ใส่โลด ใส่นำกันนั่นล่ะ ใส่ ไป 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 จ้ะ น้องถือกล้องนำ โอ้ย เอา คือจังว่าเสียดเสียงส่งนั่นแหละ บ่แม่นเฒ่าติปะติน เก็บทั้งด่าน เก็บทั้ง เอาเก็บไปจ้ะ ลุ่ม ซุ่มไป ไปจ้ะ ดังแล้วก็แยกไป มา ยาวพ่อแม่พี่น้องค่ะ กรรไกรอยู่ไส หาไปเห็นแล้ว เด็ดเอาก็ได้จอย ใส่กรรไกรนี่ไหม เอากรรไกรมาก็ได้ น้อง คุณน่ะเห็นบ่ หามันเนี่ยน้อง เห็นบ่ล่ะจ้าพ่อแม่พี่น้องจ้า เห็นแต่เอื้อยแล้วเก็บเห็ด เห็นแต่เอื้อยมันบ่จ้า พ่อแม่พี่น้องจ้า เก็บเทื่อละดอกกัน มันสิบ่ทันมาดามเห็ด ต้องเก็บเป็นกอเป็นกำ บัดนี้ตั้งกล้องเก็บเลยนะจ้าเด้อ เห็นพินพี่หน้า ขาใหญ่อ้วม อวบพร้อมขานะ อดีได้โทมัสชายโพ อดีได้ดิเลย เจ้าดิช่อยเลย ปานนั้นน่ะดีใจว่าซั่น มาหาน้องสาว ปานนั้นน่ะดีใจ เหยียบเห็ดจนเละ หาเห็ดพ้อบัดนี้ เหยียบเห็ดจนเละ ตื่นแต่เช้าได้มื้อนี้เพราะเนาะ ไปหาน้องสาว ตื่นมาผู้เดียวเลยเลยจ้ะ ติ บ่ได้ไปเอิ้นเลย เอาติ ไปหาอีแม่นเดี๋ยวว่าต้องไปเอิ้นสามสี่เทื่อ คือคักแท้วะ เออ อีหลี เว้าเรื่องอันอ้ายเขยจ้ะ คันสิมาหาน้องนี่ ตื่นเองบ่ต้องปลุกยาก เดี๋ยว แต่ว่าคันสิไปหาแม่ย่าแม่เฒ่านี่ ต้องไปปลุกสามเทื่อจั่งตื่น มาแม่ เย้ย เนี่ย มาเก็บ พี่ละไมมา มา มา เอา พี่ละไมมาเก็บจอย เอา ขอบใจ เก็บ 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 เก็บจ้ะ โอ้ เก็บ ตะกร้าพี่ละไมจ้ะ เก็บ พุ้นน่ะ เก็บมัน ๆ เห็ดพี่ละไมนี่สวยค่ะ สวยเหมือนคนเก็บเลยค่ะ โอ้ย ใช่เลยจ้ะ เห็ดสวยเหมือนคนเก็บค่ะ เบิ่ง สวยเหมือนคนเก็บเลย ทำความสะอาดไปเรียบร้อย พ่อแม่พี่น้องจ้า ของจอยนี่ตีกลับไปบ้านติ ต้องไปทำความสะอาดอีกจ้ะ จะได้ไม่เสียเวลา ใช่ ยอมเสียเวลาทีเดียว งามคักงามขนาดจ้ะ เอาเก็บ เก็บ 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 เก็บนำกันจ้ะ มีการสวยเลือกได้อีกแล้ว สวยเลือก ย่างข้ามป่าย่างจนลอยซั่วสิพ้อดอกเห็ด ยังมาสวยเลือกได้อีกแล้ว เออ โพดแท้เด้อเดี๋ยวนี้ เพิ่นพ้อเพิ่นว่ารู้จักหลายป่า พ่อแม่พี่น้องเอ้ย เพิ่นก็เลยสวยเลือกได้จ้ะ พุ้นน่ะ พากันลงแขก พ่อแม่พี่น้องเอ้ย บ่แม่นดำนาเด้อจ้ะเด้อ เก็บเห็ด ลงแขกเก็บเห็ดจ้ะ เก็บไปม่วนไปพุ้นน่ะ เอาเอี้ยข่อยค้านไปนำหญ้าแล้วปะเจ้านี่ ดอกเห็ดมันก็สวยจริงๆ เนาะพี่ละไมเนาะ ดอกเห็ดดอกงามอีหลี อยู่ในหลุมต่อหน้าเจ้านั่น ใหญ่เอ้ย เจ้าเห็นบ่ในหลุมนั่น นั่นแหละ สิกล้าจกบ่ คือมันสิมี โอ้ย จกลงไปโลด มันบ่ เขาบ่เสี่ยงเพชรไว้ดอกน่ะ เอ้า เขาย้านงู โอ้ย จักงูอยู่ไสดอก โอ้ มีเด้ ก็มีอยู่ เออ งูหยังเขาน่ะ บ้านนี่น่ะ ตัวน้อยๆ ไล่ๆ เห็นปะ เออ หกอ้วมน่ะ งูมีพิษ เออ เออ ใช่ เออ มันมากัดแล้วมันก็ มี พี่ละไม อยู่ป่าเห็ดพวกเฮานั่น มีงูอันตัวหนึ่งเด้อ สีดำ ว่าแล้ว ตัวใหญ่ เอ้ย ตัวส่ำเกือบ 3 นิ้ว จ้ะ พี่ละไม ยาวส่ำอันนั้นว่านางนี่ล่ะ โอ้ ตัวดำบักใหญ่หนึ่ง ป๊าด ตัวใหญ่อีหลีจ้ะ อันไปเห็นอันมันปีที่แล้วน่ะไปพ้อใกล้แพทย์ โอ้ สาธุ โอ้ พ้อเพิ่นน่ะก็เบิ่งคนแบบก็แล่นหนีหูหลูบไปเลย ป๊าด ยาวเป็นเมตรเลยติ ยาวเป็นเมตรจ้ะ ตัวบักใหญ่หนึ่ง งูหรือเจ้าของแล่นน่ะ งูแล่น งูมันรำคาญเสียงจอย มันก็เลยแล่นหนี มันว่า นางอันนี้เว้าดูรำคาญน่ะ หนวกหูว่าซั่น ไปก่อนว่าซั่น ก็เลยว่า อุ้ย สวยๆ พี่ละไมสวย เอาทั้งแฟมิเลียขึ้นมา เอาขึ้นมาหมดเงามันนั่นล่ะจ้ะ พอดี พอดีปีต่อไปไม่ต้องขึ้นมาให้กิน บ่ตัด เอา พ่อแม่พี่น้องเอ้ย ตัดไปตัดมาเมาเห็ดหงายหลังพะนะพี่ละไม โอ้ เนาะ มาสร้างว่าจะเอาไป เมาเห็ด ปัจจุบัดนี้หัวจุ่มกัน กันเขาอันต้นไม้นะจ้าเด้อ ว่าสวยไหมเนี่ย ขามันเนาะ สวยจ้ะ สวย ใกล้จะกลับแล้วพี่พร เอา พี่ละไม พี่ละไมขับรถนะ Jeg har ingen kørekort i dag. พี่ละไม pas på dig selv. ไปขับรถได้บ่เนี่ย เมาเห็ดนะ พี่ละไมเมาเห็ด เมาเห็ดหลินจือ แพท ไม่หยังเจ้าก็เปิดไฟเก็บเห็ดแล้ว มันมืดแล้ว มันมืดแล้วจ้ะ จันทีเด็กมันเปิดไฟเก็บเห็ดแล้ว ไปย่างออกไปหาเบิ่งจังหน่อยจังเงิน พากลับแล้วเนาะ พี่ละไมเฮาก็เด้ ไปจ้า ออกไปจ้า หาต่อ ไปพุ้น ไปหาต่อ แม่นบ่ กลุ่มต่อหน้าพุ้นน่ะ สำหรับไปพุ้น เออ วันนั้นหา เลี้ยวมาทางนี้บ่เห็น พุ้นน่ะ กลุ่มสับลาบอยู่พุ้นน่ะ ไปแม่ค่ะ พุ้นน่ะ ไอ้โทมัส เจ้าถือตะกร้า คือโทมัส จุดติ๊กติโทมัส แม่นหยังคือว่าเอาดอกงามๆ นี่ เนี่ย โอ้ย มันนั่น มันเป็นน้ำ มันเป็นน้ำจังใด๋ ได้เห็นมันเป็นนั่นดอกเห็ดอยู่ นี่ว่าเป็นน้ำอยู่ สร้างมาตั๋วกันเอาละหาย แล้วว่ามันอ่อนสิ โอ้ย นี่ล่ะมันกำลังแซ่บ พี่ละไม อิหยัง บ่แม่นตินั่น แม่นอยู่ มันเฮากันนั่น มันเปียก บ่นั่นแหม นั่น ใส่เห็ดนะ แม่นเห็ดบ่นั่น บ่แม่น อ้าว บ่แม่นก็บ่แม่นซะ อีไม้อีบ้า เอ้า มาด่ากันอยู่ หมดเวียกคักหลาย เล่นไปย่างไง บ่ต้องเล่นบักแง่ๆ เลย ใหญ่อยู่แล้ว ไปทางไหนบ้าน แรงยัง ไปทางไหน จัก ไปทางนั้นเด้อ ไปย่างไปพุ้นซั่น เอาลูก เนี่ยจ้ะ เล็มๆ เอาจ้ะ เล็มเอา มันดอกน้อยแม่นเนาะ โอ้ย มันบ่น้อยดอกเนี่ย เจ้าเห็นอันนั้นนางไปเล็มเอาอยู่ข้างบ้านนางอันซอจอมกัน จอมมัน บ่น้อยแล้วนี่ ดอกใหญ่อยู่นี่ บ่แล้วว่าจุ่มนี่มันดอกน้อยแล้วว่า ข้างหลังเจ้าเป็นกออยู่ใหญ่ นั่นเถอะ ดอกขี้ไล่ก็บ่อยากเก็บมาสุ ไป ไปพุ้น ไปเลือกเอาหม่องงามๆ พุ้นจ้ะ ไปเฮ็ดยากนะ แต่ว่าสะออนขามันแม่ใหญ่ ดอกมันขี้ฮ้ายอยู่ แต่ว่าขามันงามๆ แหม เดี๋ยวเลยไปถ่ายอันสองคนนี่เพิ่นจักบาทกันนะ กำลังรุมสกรรมเห็ดอยู่จ้ะ มาดามเห็ดกับอันพี่ละไมกำลังหัวจุ่มกันอยู่จ้ะ โอ้ ตะกร้าเห็ดเจ้านะโพดแล้ว ข่อยก็เอิ้นหมู่เจ้ามาเก็บนำข่อยอยู่ ปานกระสอบปานนะโลด มันตาดีดี อันนั้นนี่เห็ดอัน นี่นะเห็ดไอ้มันไก่ โอ้ย มัน มันไก่ พี่น้องมันไก่ ชื่อเห็ดใหม่เลย เห็ดมันไก่ อันเห็ดมันปูจ้ะ ดอกหนึ่งอยู่นี่ พี่พรสะกิดหน่อย วนแล้ว พี่พรเป็นตากล้องหน่อย พี่พร มันไก่ น่าสงสารกำพร้าเหลือเกิน ขอยืมไฟแช็กนะคะ ของพี่มันอยู่ในกระเป๋า อยู่นี่ดิ อันนี้ ได้ซื้อเห็ดใหม่เลย เลิกโทษดิ จ้ะ เอาเก็บ เก็บใหญ่ เก็บ โอ้ ถ้าเก็บเห็ดเจ้านี่ เจ้าเก็บ คักแท้ๆ ไป ตรงไปเลย อ่ะ เขาเลิกแล้ว เขาออกแล้ว เอาให้แกเก็บก่อน เก็บ ทีหน้าเก็บ เก็บ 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 เอา เอา เก็บ ดอกใหญ่งามเนาะ เก็บเอาตรงนี้แหละ โอ้ย เขาก็กรีดเอาฟิวซื่อๆ แหละแม่ดามเห็ดเอ้ย เจอเห็ดเหลืองสองดอก ไม่ใช่ว่าเห็ดเยอะ เห็ดสองดอก สองดอก เห็ดสองดอกรุมมันน่ะกรีดกันเอาเป็นเอาตายพ่อแม่พี่น้องจ้ะ มันได้ฟิวแม่จ้ะ แม่น ลองเสียง ลองเสียงซื่อ ๆ บ่ลองเสียง ลองเสียง ลองเสียงบ่เคยเห็น ลองเสียงบ่เคยเห็นจ้ะ คนมาไกลมันก็ลองเสียงคือๆ เด้อเดี๋ยวนี้ มาไกลโพด เพิ่งเคยเห็น เอ้า จะข้ามไปทางนี้ ถ้าหาต่อก็ต้องนู่นแหละ ไปนู่นเลย ถ้าจะออกก็คือนี่ ถ้าหาต่อก็ตรงไปเลย ถ้าหาต่อแล้วจะออกคะ สาว จอยจะออกค่ะ จะออกแล้วเพราะว่าทำเวลาแล้วได้ ที่จริงก็เวลาเลยมาแล้ว นั่นแหละ ป่านนี้ กลับไปบ้านนี่ฟ้าก็สิลงหัว เอ้า ไอ้แพทไปต่ออีกแล้วแพท เหนื่อยแล้วไงจ้ะ ฮัลโหล หัวเข่าแล้ว ตื่นตั้งตี 4 นู่นนะ ตื่นมาอยู่สางอยู่สางกินให้น้อง ย่านน้องบ่ได้กินข้าว พ่อแม่พี่น้องเอ้ย เอื้อยก็เด้ คันว่าน้องสิมาแล้วนั่นแล่นหูหลูไปเฮ็ดแนวอยู่แนวกินแล้วเอื้อยก็เด้ จะแม่นเพิ่นดีคักหลาย เฮ็ดเนื้อแห้งมาให้น้องกินแล้ว พุ่นน่ะ คิดฮอดน้องหลายจนไห้ 3 มื้อ 3 คืน คิดฮอดนะ เอื้อยก็ได้ ใช่แม่นเจ้าโพดเจ้าโพ คิดฮอดน้องหลายไห้เอาตายว่า ไห้จนตาบวม จักยามใดสิได้มาพ้อน้องอีก ถ้ายามใดก็ถ้าวันศุกร์ ยามใดก็ถ้าวันศุกร์ อยากคุยนำน้อง แต่ละตนสาดเอื้อยของเอื้อยจ่อยเว้ย อยู่ไกลกันเนาะ อยู่ไกลกันนะ ก็เลย โอ้ย คิดฮอดน้องนะ ไห้อีหลี ไห้ 3 มื้อ 3 คืน ไห้โพด ไห้โพด ไห้โพดไป ผัวก็เลยว่าเป็นหยังไง เป็นบ้าบ่ซั่นเอา ความผูกพันมันมีให้กันเนาะ เออ อันฮักน้องหลายเนาะ นึกว่าน้องบ่สำบายนะ แฮ่งฝันเห็นน้องแฮ่งไห้คักกว่าเก่า โอ้ย เจ้าก็ได้เอื้อย ตื่นขึ้นมา น้องก็เลยสิบาปอะล่ะ เอ้า เจ้าไห้หยังกระดอกกระเดี้ย ไห้คิดฮอดจ่อย เอื้อยจ่อยแม่ พ่อแม่พี่น้อง จะแม่นเพิ่นโพดเพิ่นโพดเด้เลย เห็นน้องแล้วสิ ฝันเห็นพ่อมาได้ละไห้วันนะ ไปแล้วจ้ะพ่อแม่พี่น้อง คลิปนี้ก็สิฝากไว้ส่ำนี้ละจ้ะ กราบขอบพระคุณทุกการติดตามเด้อจ้าเด้อ กราบขอบพระคุณทุกคน กราบขอบพระคุณทุกกำลังใจที่มีให้จอยมาตลอด ฝากช่องเอื้อยเพิ่นนำเด้อจ้าเด้อ mamamushroom.dk จ้ะ กับพี่ละไมคนสวยจ้ะ พี่ละไมเป็นโชเฟอร์จอยมื้อนี้ กับแฮนซัมโทมัส Min bedste ven, yes. Endelig. ไปจ้า ไปจ้า ไปแล้วเด้อจ้า พ่อแม่พี่น้อง บ๊ายบายค่ะ สวัสดีค่ะ ขอบคุณมากๆนะจ๊ะ เฮ้ย มาสร้างว่าแท้ พ่อแม่พี่น้อง พุ้นน่ะจ้า โอ้ย ดอกไง โอ้ เบิ่งหลุม โอ้ย ขาเจ้าแม่ ขาก็ได้ โอ้ย ดอกแม่ สองดอกจ้า เห็ดมันปูค่ะ โอ้ย จังได๋เพิ่งไปเห็นมันน่ะ พุ้นน่ะ เบิ่งแน่ ดอกบักใหญ่หนึ่งพี้ งามคักจ้ะพ่อแม่พี่น้องจ้า พุ้นน่ะ จังได๋จังไปเห็นมัน โอ้ย ตาจะมาสอดซ่อนแท้บุจ้า มันอยู่ใต้ต้นเฟิร์น เอ้ยจ้ะ พุ้นละ ตะกร้าเห็ดของมื้อนี้ที่หามาได้เด้อจ้าเด้อ ได้หลายคักขนาดจ้า มีเห็ดสามตะกร้าจ้ะ อยู่ในรถก็มีเด้อจ้าเด้อ โซ่แค่นี้พอ พอหอมปากหอมคอจ้ะ งามขนาด ถ้าเอาไปเก็บเห็ดผึ้งหวาน หลายคักจ้ะ ไปแล้วเนี่ยมัน